గణేశాయ నమః. శ్రీ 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 పులి శాంతాని అమ్మవారి వరంపురం గ్రామ దేవత ఉత్సవములకు శుభముహూర్త నిర్ణయము. స్వస్తి శ్రీ చాంద్రమాన శుభకృతునామ సంవత్సర పాల్గొన శుక్ల కృష్ణ దశమి గత ఏకాదశి ఉత్తరాషాఢ నక్షత్రయుత మకర రాశి శుభలగ్నమందు అనగా తేదీ 17/3/2020 శుక్రవారం రాత్రి 10 నుండి 12 గంటల్లోగా శ్రీ పాతల్ల దుర్గా ప్రసాద్ దేశిబెహరా గారు దేశిబెహరా వీధిలో వారి ఇంటి ప్రాంగణంలో సభ జరిగింది. శ్రీ వేదమూర్తులైన బ్రహ్మశ్రీ వేమకోటి వాసుదేవ శాస్త్రి సిద్ధాంతి గారి అనుమతితో గ్రామస్తులకు విన్నవించుకున్నారు. ఈ రోజు రాత్రి 12 నుంచి 2:30 శుభస్తంభం వేయుటకు మరియు శ్రీ శోభకృతునామ సంవత్సర చైత్ర శుక్ల త్రయోదశి తత్కాల చతుర్దశి ఉత్తరాఖండి కన్యారాశి శుభలగ్నము తేదీ 4/4/2023 రాత్రి 11:40 తర్వాత ఉత్సవం ప్రారంభమవుటకు గ్రామదేవత ఆహ్వానం చేయుటకు బయలుదేరినము. రాత్రి 2 గంటల నుండి 5 గంటలలోగా శ్రీ శాంతాని అమ్మవారి మందిరం నుండి తోడ్చుకోవచ్చు. మందిరంలో తోడ్చుకోవచ్చు. నూతనంగా నిర్మింపబడిన దేవతాసాలయంలో ప్రవేశం గావించి 28 రోజులు అక్షరాల 28 రోజులు అనగా తేదీ 1/5/2023 సోమవారం రాత్రి 10 గంటల నుండి 12 గంటల్లోగా వరంపురం శ్రీ పులి శాంతాని గ్రామదేవత అమ్మవారి ఉత్సవం తీర్చుటకు సాల నుండి బయలుదేరుటకు రాత్రి 2:01 నుంచి 5 గంటల్లోగా అమ్మవారి అక్కము పెట్టి మందిర ప్రవేశం గావించుటకు వరంపురం గ్రామస్తుల వద్ద శ్రీ వేదమూర్తులైన శ్రీ వేమకోటి వాసుదేవ శాస్త్రి సిద్ధాంతి గారు పూర్వ నిర్ణయం చేశారు. అతి శుక్ర తారీఖు